একবারে বদদোয়া ইয়ানরে বুঝাইবার লাই। হঅর বেশ গরি ফিঁদে। ফঅরি উগ্গা বাঁধে, এডে উদ্দি আরেক্কান দে, গলাত আরেক্কান, নিচেদি আর দুইয়ান। এনে বেয়াগ্গিন খুলিলে ফাঁসাইজ্জে জরুর বাইরে এক বাইরে। হঅর চঅরে বউত ন, সিএনজি ওলা হদুন চাই ন, সিএনজি ওলা। ও মা, ওদের বিরাট আলেম। আর ড্রাইভার দিয়ান হইতে ইতে ন। হঅর চঅরে, চুলি টুলি এডে টেডে, আরাম কিচ্ছু ন জানে। ইয়া আরেক সম্প্রদায় বাইর অইলদি, হঅর চঅর ওলা। আস্তাগফিরুল্লাহ। সমস্ত খারেজি অল জাহান্নামর কুত্তো, জাহান্নামর কুত্তো। ইতারা উদ্দি মাইনষরে শুদ্ধ দেখাইবো, ভিতরে নবীরে গাইল দিবো। ঠিক না বেঠিক? যেন এডিল্যা উগ্গা আছিল আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল মদিনা শরীফর 1 নম্বর মুনাফেক। আঁর নবী 1000 সৈন্য লইয়েরে উহুদর যুদ্ধত যাদ্দে, ফথর মাঝে তে 300 লইয়েরে নবীত্তুন জুদা অই গিয়ে। জুদা অইয়েরে আরো বরঞ্চ ফাল্টা হামলা গইত্তো চার নবীর সাহাবারে। তে আঁর নবীয়ে হয় দে, "বা, হইজ্জা ন গইজ্জো, ইতে হনে কিয়াত্তুন টিয়া ফইসা খাইয়ে ফাল্লা।" হয় দে, "চলো আঁরা 700 লইয়েরে যাইগই, 3000 লই যুদ্ধ গরি, ইনশাআল্লাহ আঁরা বিজয় লাভ গইজ্জুম, আল্লাহ রাজি থাকিলে।" বড় গরি হও সুবহানাল্লাহ। আল্লাহ হনো দুশমনে রসুল, যারা নবীর লই দুশমনি গরে, ইতার জানাজা ফরন হারাম, ইতা মরিলে ইন্না লিল্লাহ হঅন্নান হারাম, ইতার মেজানাত যঅন্নান হারাম, ইতার মাইয়াফোয়া বিয়া গরন্নান হারাম, ইতারে মাইয়াফোয়া বিয়া দঅন হারাম, ইতারে ইদ্দে ফিতরা দঅন হারাম, কোরবানির চামড়া দঅন হারাম। খবরদার, এগুনরে কিছু গরি ন ফাইল্লেও, এডিল্যা দুশমনে রসুলর উয়ারে যদি আঁডো, তোঁয়ার বাম ঠ্যাং দিয়েরে ইতা ছায়া বেড়াই বেড়াই উড়ি দিবে, তই হক আদায় অইবো দে, বড় গরি হও, সুবহানাল্লাহ। ইয়ানর নাম সুন্নিয়ত, ইয়ানর নাম ইমান। যতক্ষণ দুশমনে রসুলর লই মিলি জুলি চলিবে, এতক্ষণ পর্যন্ত তুই পাক্কা ইমানদার ন। ইন ইমাম শেরে বাংলা কেবলা কাবা, আত তুলাইতে বলে 11 মানো। আজি ইতারা নাই ফোয়া সুন্নি অলে ঘর দুয়ারে আনি আনিয়েরে, ইতারাত্তুন ফোয়া সব দিন ভর খোয়াইশে ফোয়া অইবো না। গাধায় ঘোড়ায় দুধ যাইলে খচ্চর অয় দে। হনা গাধায় ঘোড়ায় দুধ যাইলে কি অয় দে? খচ্চর অয় দে। ইন বড় বড় আলেম অইবো দে। ইন ফোঁতা গাড়ি দিয়েরে টে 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 গরি। হর গাছর মিডা ফল ন ধরে। আঁই হই যন আছে, হই যাইর গই, অনরা মানিলে মানো গই, ন মানিলে নাই। ইমান বউত বড় জিনিস। দুনিয়ার যত দৌলত আছে, আরো কৃষক তারা হইজ্জি। যতগিন দৌলত আছে, বেগ্গিন ফেলাই, বুড়া অইলে গরু হইতে পারি, এ ভাই দোয়া গইজ্জো, এবেলা ইমান না লইয়েরে যাইবার লাই। কেনে নিয়া? তাইলে ইমানত্তুন বড় দৌলত আর আছে না? তে ইমানর দৌলত ইয়ান লই যাই ন ফাইল্লে দুনিয়াত কবরত যাইয়েরে হনো সার্থকতা আছে না? নাই হঅ না? আর উদ্যম উদ্যম গরি সদর বদর গরি খাবাইলি, ইন বেগ্গুন ডাকাতি অইবো। তাহলে টে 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 গরিবো। এক দিনে জাপটা মারি বেগ্গিন ডাকাতি গরি লই যাইবো। বুইজ্জো? দুধ খাবানো তো বেশ কম আছে। এত্তে ফুরানা মাইয়াফোয়া অলে উডানে গাড়ায় ধান চলির কাম গইত্তো। বুড়া বুড়ি অলে বিলে, মরদ ফোয়া অলে বিলে খালে গইত্তো। এদুন বিদেশি টিঁয়া ন আছিল, এদুন ব্যবসা বাণিজ্য ন আছিল, ঠিক না বেঠিক হঅ? চাষবাস আঁরা অনরারে ফাইল্লি দে ন। তো মাইয়াফোয়া অলে উডানে গাড়ায় কাম গইত্তে গইত্তে, বাচ্চা দুধুল্লা কানতে কানতে অরানো গেলে, বক্কর গরি লইয়েরে, হঅরগান জাফাই দি দুধ খাবার। তরি হদ্দে মা, আক্কল আক্কল, উডানে গাড়ায় দুধ ন খাবাই, ঘরর ফিরে হনো কুত্তু যাবে মা, আক্কল আক্কল। হই না ন হই? চাই আরো এডিল্যা হক তো। এনে টেলিফোন ন ধরিয়েরে জামাইরে লাগাই দিবো। কেন গইজ্জো? 30 ভরি স্বর্ণর লোভ লাগাই আনিয়েরে আজিয়া তোঁয়ার মাল্লাই উডানে গাড়ায় পর্যন্ত ঠিক ন পারি। বিদেশে লাগাই দিয়া। এ বেয়াক্কল হয় দে, ফোয়া লইয়েরে বাত পর বর যাবই। কামাই কুলো বেগ্গুন এডে দিম দে। ইউনুরে, উয়ো মারি ফেলি, উয়ো। এডিল্যা বেয়াক্কল ঘর আছে না না? তুই হনো এডে উয়ো মারর দে। রিজিক আল্লাহত্তুন, ইতার লই ইচ্ছা আছে। আজকাল মাইয়াফোয়ারে হই ফেললে নি? মার। মনে রাইবেন। ওর ইয়ে অইল দে বউ অলর লাই ক্লাস। ফোয়া অলর লাই উস্তাদ অল ক্লাস। মা বাপ অইল দে ক্লাস। পীর মুর্শিদ ক্লাস। মানন ফরিবো। ন মানিলে তুই বরবাদ। যিয়ান হই ইয়ান মানন ফরিবো। ও, আজকাল ইন আছে না ইয়া? দুনিয়ার ওষুধ খাতে খাতে মরি। এত্তে বুড়া বুড়ি অল ভাত খাইতে বইলে, লবণ ইক্কিনি গরি অঁলুর মাথাত দিয়েরে জিব্বার আগাত বাজায়। বিসমিল্লাহ ওয়া আলা বারাকাতিল্লাহ হইয়েরে জিব্বার। ও ভাই, আঁর বাজিত্তু ফুছার দে, বাজি ইয়ান কি? আর এক লবণ কা গালত দঅ। হদ্দে ফুত, ফেডর ভুতর হট্টা কিরমি আছে। ফেট হাইল্লি অইলে, ইনে এডে স্লোগান ধরে। ফেট ভরিবেল্লাই আবার হাইবেল্লাই। অল অই যাইবো। হদ্দে এই সময় যদি ভাতর গরাস যায়, কিরমি অলে আস্তারি মিক্কে ছিঁড়ি ফেলাইবো দে, ফেডর মাঝে অদে অদে যাইতো ন। এতল্লাই লবণর ফানি ফজ্জিমত্তর কিরমি ঘুম গেইয়ে গই, হানা অদে অদে যাই ফুঁইজ্জে গই। দেইলাম দে অবা কিতাবত ইয়ান, সায়েন্সে হদ্দে ইয়ান। আজকাল আছে না ইয়ান কি? মাওলা আলী শেরে খোদা আল্লাহর ঘর কাবার ভিতরে জন্মগ্রহণ গইজ্জিল। ফাতেমা বিনতে আসাদ মার নাম, ফাতেমা বিনতে আসাদ, এই আল্লাহর কাবা শরীফের ভিতরে জন্মগ্রহণ গইজ্জিল। কিল্লাই জানো? ইবা কলমা ফরি ফেলাইয়ে, আবু তালেবে কলমা ন ফরে। জামাইয়ে কলমা ন ফরে, বউ কলমা ফইজ্জে। যাই হদ্দে, রসুল, আঁই অনত্তুন কলমা ফইত্তাম আইস্যি। হদ্দে, আছে, ঠিক আছে, অনে কলমা ফরো। কি, অনত্তু হনো এক্কান নিয়ত আছে না? হদ্দে, আছে তো। হঅ কি? হদ্দে, আল্লাহ আঁরে দুনিয়া বাছা উগ্গা সুন্দর ফোয়া দিবেল্লাই, যে ফোয়া 24 ঘন্টা অনর কদমর মধ্যে খেদমতত থাকিবেল্লাই। আচ্ছা, যঅ, আঁই দোয়া গইজ্জি, অনরে আল্লাহ এডিল্লা বাছা দিবো। তই, চাচি, অনে কেয়ারে ন হইয়ো কলমা ফইজ্জি দে ইয়ান, গোফন রাইক্কো। তই, চাচি রে, অনে এত্তে নামাজর হুকুম, রোজার হুকুম, হজর হুকুম, যাকাতর হুকুম ইন ন আইয়ে। চাচি, অনে বই বই আল্লাহর জিকির গইজ্জো, রাতিয়া গভীর রাতিয়া উজু কালাম বানাই আল্লাহর জিকির গইজ্জো। তই মাঝে মধ্যে অনত্তে পেরেশানি লাইলে আল্লাহর ঘর তোয়াফ গইজ্জো। হঁত্তে নিরঞ্জনে মানুষজন ন থাই দে এত্তে। মাইয়াফোয়া ইবা নিয়ত গইজ্জে, খোদা, আঁরে তুঁই সহি সালামতে বাল বাইচ্চা যদি দুনিয়াত আইয়ে, আল্লাহ তোঁয়ার কাবা শরীফর চারিওডে তোয়াফ গইজ্জুম। তো বাইচ্চা প্রসবর প্রায় টাইম হাছাইয়ে, এই টাইমে গেইয়ে দে আল্লাহর ঘর তোয়াফ গইত্তো। এডে তোয়াফ গইত্তে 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 সাত তোয়াফ শেষ অইয়ে, এনে কেসকেসাইয়েরে ফেডর হঅর উইট্টে। আরে মা, এহন যদি দুনিয়াত বাছা ইবা আইয়ে, এডে বেপর্দা, আঁই এডে কেন গইজ্জুম? আল্লাহ, তুই গফুর রহিম, আঁই মাকামে মাতাফ, উইদ্দা মুইদ্দা জাগাত কেনে বাইচ্চা প্রসব গইজ্জুম? আল্লাহ, তুই তো ইজ্জত দইন্যা, তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা। আল্লাহ, তুই আঁরে ইজ্জত দস না। এন হইতে বলে, ঠাস গরি কাবা শরীফর দরজা খুলি গেইয়ে। এত্তর মাইয়াফোয়া লাম্বা তো। গইজ্জে মইজ্জে এরে আল্লাহর ঘরত গলি, অনে অনে দরজা বন্ধ অই গেইয়ে। চাইদে বলে আস্তে গরি বাইচ্চা প্রসব অই গেইয়ে দে। কি সুন্দর ফোয়া হরহইজ্জামর মইধ্যে, লউ নাই, ফানি নাই, কিছু নাই। চেহারাত্তুন নূর ঝরি ঝরি ফরের, সুন্দর দে, সুন্দর ন? চোখ কাড়া। তখন আঁর নবীর কাছে গেইয়ি দে, দোয়া চাইলাম না, নবী দোয়া গইজ্জে, আঁরে উগ্গা আল্লাহ মন মজি ফুত দিয়ে। কিন্তু আঁর ফুত আঁধা কা? এই তো আঁধা ফুত ন তো। এই সময় যদি নুরুন নবীরে ফাইতাম, এক্কিনি মনর দুঃখুয়ান বুঝাইতাম, ফুত আঁধা কা? এন হইতে বলে, কাবায়ে মুআজ্জামার ভিতরে রসুল হাজির অই গিয়ে। আচ্ছা, কি দুঃখ, কি দুঃখ? দরজা খোলন ফইজ্জে না নবী গলতে? তই কবরত যাইবার লাগি ফর লাগে। আমেনা খাতুনর তো দুধ নাই। নূর দে ফোয়া, নূর দে ফোয়া, আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা নয় দে। আমেনা খাতুনর তে পেস্তানর দুধ নাই। এলা ফোয়া ইবা কেন গরিবো? নিয়েরে রাখি দিয়ে মক্কা শরীফর উড়ানত। কিল্লাই? এত্তে বলে এক্কান দস্তুর আছিল দে, যে সমস্ত মা বোনর পেস্তানর দুধ কম, খালি ফোয়ার ফেট ন ভরে, ইতারা ডঁর মাইনষর বউ, ফোয়া বেয়াগ্গুন মক্কা শরীফর উড়ানত নিয়েরে শোয়াই দিতো। দুরুত্তুন, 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 দুধ মল আইয়েরে ডঁর মাইনষর ফোয়া বাছি বাছি লই যাইতো। ইবা কার ফোয়া? মন্ত্রীর ফোয়া। ওইবা কার ফোয়া? নাজিরর ফোয়া। ইবা কার ফোয়া? উজিরর ফোয়া। ইবা চেয়ারম্যানর ফোয়া। ইবা মেম্বারর ফোয়া। ইন বাছি বাছি, বাছি বাছি লই যাইতো দে। দুধ খাবাইলে বেশ গরি ফইসা ফাইবার লাই। আঁর নবী দুনিয়াত আইবার আগে আরবিয়ান এত গরিব আছিল দে, খানা ফিনা খাতে কষ্ট অইতো দে। মা বলে সিনাত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো। বড় গরি হঅ সুবহানাল্লাহ। তো দুধ মল আইস্যে। আইয়েরে, এদিন বলে আঁর নবীরে শোয়াই দিয়ে আমেনা খাতুনে নিয়েরে। আইয়েরে, ফোয়া বেয়াগ্গুন বাছি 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 নে। ওই আঁর নবীর ঢাকে গেলে, কোলত লইবার লাই, হন্নে বউনি হয়? গায়েবত্তুন। কি হয়? ওবা, ইবা হোলত ন লইয়ো। ইবারে হোলত লইলি দুধ খাবাইলে ফইসা ফাইতা ন। ইবা এতিম ফোয়া। ইবারে দুধ খাবাইলে ফইসা ফাইতা ন। এরলে হন্নে বউনি হয়? বউনি হইলে আর ইক্কো জন যায়। এন গইত্তে গইত্তে ফোয়া বেয়াগ্গুন নিয়ে গই, শুধু ফরি রইয়ে দে আঁর নবী। হালিমা সাদিয়া তাইফর জমিনত্তুন আইস্যে দে স্বামীরে ওয়ার লইয়েরে, মেরাইয়া উট লইয়েরে, দিনর 11টা বাজি গিয়ে গই। আইরে, আইরে। দেখের দে মাঠত হনো ফোয়া নাই। যার উগ্গো ফোয়া আছে বেলে বেলে গিয়ে। এডে আতিক্কে ডাক মারি হদ্দে, ও ইবা ন লইয়ো। ইবারে দুধ খাবাইলে ফইসা ফাইতা ন, ইবা এতিম ফোয়া। আরে, আরে, হালিমা সাদিয়া গুজরি গুজরি কান্দের, খোদা, আঁই গরিব মানুষ, তাইফর জমিনত্তুন বউত হষ্ট গরি ফার বাইয়েরে আইস্যি দে। আঁই একা ন, আঁই স্বামীরে ওয়ার লই আইস্যি। আঁই স্বামী ছাড়া হনো মিক্কা বাইর নই। স্বামীরে ওয়ার লই আইস্যি। আইবার সময় উগ্গো মেরাইয়া উট আছে দে। ইবা আস্তে আস্তে আইয়ের দে, খোদা দেরি অই গিয়ে। উগ্গো ফোয়া ন ফাইলাম। আল্লাহ, আঁর ভাঙ্গা হোয়াল্লার জোড়া দিবি দে হত্তে, আঁর তকদির ফরিবর্তন গরিবি দে হত্তে। হালিমা কাঁদের দে গুজরি গুজরি, আতিক্কে কানর মইধ্যে আওয়াজ আইস্যে, হালিমা আর ন কাইন্দো। ফোয়া ইবা তো হোলত ফিল গই যাইয়েরে, ইবা হনে কে হোলত ন লয় দে ন, আঁই বাহানা গরি গরি, বাহানা গরি গরি রাখি দে, তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার হোলত দিবাল্লাই। তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়াত্তুন দুধ খাবাইবাল্লাই, অক্কলর বেড়াত্তুন দুধ ন খাবাইবাল্লাই আঁই বাহানা গরি গরি রাখি দিয়ি দে। ইবা হোলত লইলে টের ফাইবে দে। ইবা হত বড় রহমতর ভান্ডার। হোলত লইলে টের ফাইবে দে, আগে লই ফেলো। আর ন কাইন্দো। এনে যাই মাত্র হোলত লইয়ে। গরম কালে বরফ বার যে দিলি, যেডিল্যা মজা লাগে, এডিল্যা মজা লাগে, বরফ শরীর ঠান্ডা অইবি। চার, চোগুর ফানি ফুছের। যত চার এত গম লার, যত চার এত গম লার, গুরা গুরা আঁসের। তে স্বামী হদ্দে, বিবি, এতক্ষণ তুঁই বেড়ায় বেড়ায় কাঁদো, ইয়াদে দি গুরা গুরা আঁসর। কি নিয়ামত্তুন ফাইলে, আঁরে এক্কিনি ন দেহাইবা না? হদ্দে আইয়ো অনে চঅ। স্বামী বলে যেত্তে চার, স্বামী যেত্তে চার, আতিক্কে বলে হোয়ালত আত দি ফেলি। আর স্বামী, অনে হঠাৎ গরি হোয়ালত আত কা দিলে? বিবি রে, আঁর চোখ দুনুয়া দে আর বরদাস্ত গরি ন ফাইল্লাম দে কিয়া? হদ্দে তুঁই হোলত লইয়ো দে ফোয়া ইবা, চোখ দুনুয়ার মাঝে হোয়ালর ফরত্তুন এন উগ্গো নুরানি ঝলক ফইজ্জে দে, ওই নুরানি ঝলকর ভিতরে ফোয়া ইবার ভবিষ্যৎ বেয়াগ্গিন দেখি ফেলাই। ইবা ইমাম দুনিয়া ওয়াল আখিরা, ইমামুল আম্বিয়া, ইবা বেয়াগ্গুনর আগদি থাইবো দে, সব সময় ইবা ফিছদি থাইবো দে ফোয়া ন। আর সরকার আলা হযরত কি সুন্দর গরি হঅর, আরে মুলকে কওনাইন মে আম্বিয়া তাজদার, তাজদারোঁ কা আকা সব সে। সবসে। বিবি, স্বামী আগদি, বিবি ফিছদি। হদ্দে ঠিক। হদ্দে আইবার সময় তো বাবা তুঁই আঁর ফিছদি আছিলা, আঁই আগদি আছিলাম। যাইবার সময় তো বিবি, এই বাচ্চাগো হোলত লই তুঁই আগদি, আঁই ফিছদি। কিয়া? ইবা আগদির ফোয়া দে আগদি দিতাম হই। বইস্যে উটর উঅরে, যারগই ফোয়া ইবা লই। ওরে বাপরে বাবা, উট ইবা বলে চালু অই গিয়ে। দ্রুত, দ্রুত, দ্রুত চলে। একবারে এই ফজর লত দুদুমল, ফজর লত দুদুমল যারা ফোয়া লইয়েরে গিয়ে গই, ফোয়া হোলত লই গিয়ে গই। বেয়াগ্গুনরে অতিক্রম গরি যারগই। তখন দে হালিমা, তুঁই আস্তে সময় উট ইবা মেরাইয়া দে, দুর্বল দে, হট্ট সাম গিয়ে গই দে, দেরি গরি ফেলাই দে না, হদ্দে। তুঁই যাইবার সময় তোঁয়ার উট ইবা এডিল্যা চালু কেন অইল, তেজ রফতার কেন অইল, আঁরা বেয়াগ্গুনরে ফিছ ফেলাই যারগই, ঘটনা কি? তে মা হালিমা সুযোগ ফাই এক্কা গরি হইয়ে কি? হদ্দে যেবারে হিংসা গরি তোঁয়ারা হোলত ন লঅ, দুধ খাবাইলে ফইসা ন ফাইবো দে। ইবা লঅনর ফরত্তুন এনে ক্রিসমাস শুরু অইয়ে। এক্কানা গরি ধাক্কা মাইজ্জে না ন মারে? এতল্লাই ওয়াইজ গরর, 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 হট ফাইলি দুশমন রসুলরে ছেঁচি দিবি। ন ছেঁচিলি ন, ওয়াইজি নয়, টোয়াইজি নয়। মাআলিমর সুন্নত অইয়ে দে, ফড়ে ফড়ে দুশমন রসুলরে ছেঁচিবে। কি হস? হদ্দে ইবা হরিল্লা, যেবারে হোলত লন ফরে উট চালু অইয়ে দে ন। হদ্দে তোকে। সরকার আলা হযরত হদ্দে, আরে جسنے مردہ دلوں کو دی عمر ابدی ہے وہ جان مسیحا ہمارا سب سے اور۔ سب سے আহা। ইবাল্লা মরা বাজিলি জিন্দা অই যাগই, দুর্বল বাজিলি সবল অই যাগই, জাহান্নামি বাজিলি জন্নতি অই যাগই। অনরার হষ্ট অর নি হনো? জাহান্নামি বাজিলি জন্নতি অই যাগই ইবাল্লা। নিয়েরে ফার ফার অইয়েরে আলহাদা নামে এক্কান বাড়ির মাঝে রাইক্কি। বাড়ি ইয়ান এখনো ফইজ্জন্ত আছে, ছাদ নাই। শহীদে মিল্লত আল্লামা ফারুকী সাব ছবি তুলি তুলি মাইনষরে দেখায়। আঁই তাইফর মাঝে 3 বছর আছিলাম। এই তাইফ। আলহাদা নামে জাগাত এক্কান ঘর এখনো আছে। হুজুররে শোয়াইয়েরে মা হালিমে বউত নিচে গিয়ে দে কুয়োত্তুন গোসল গরি আইস্যে। তো গোসল টোসল গরি আই, হোলত লইয়ে। লইয়েরে বাম ঢোদি দুধ দিয়ে। ইনসা গরি দিয়ে দে। মাইয়াফোয়ালরে ইয়ান হাইচ্চো। আদম আলাইহিস সালামর বাম হাড্ডিত্তুন বলে মা হাওয়া আলাইহিস সালামরে তৈয়ার গইজ্জে। তো যেতুক্কুন মাইয়াফোয়া বাম ঢোদির হাইচ্চত বেশি, তারাত্তে বাঁ আত আগে চলে, বাঁ ঠেং আগে চলে, বাফে ইচ্ছা ঘরা লয়, বাফে ইচ্ছা হঅর ফিন্দে, বাম কেইলত ঘরা লয়। ইতারাত্তে বাম ঢোদির ইয়ান আগে চলে দে কিল্লে, ইতারা বাম ঢোদির হাড্ডিত্তুন তৈয়ার অইয়ে দে। তো বাঁ ঢোদি দুধ দিয়ে, ন খায়। ঘুরাইয়েরে ডান ঢোদি দিয়ে, ন খায়। মা হালিমে গুজরি হাঁদি উইট্টে, আল্লাহ রে, মক্কা শরীফ দে এদ্দুর দূরত্তুন উগ্গা ফোয়া লই আইস্যিলি। এই ফোয়ায় তো আঁর বাঁ ঢোত্তুন দুধ ন খার, বাম ঢোদি ন খার, ডান ঢোদি ন খার। আল্লাহ, আঁর হন অবস্থা অইবো, আঁই এই ফোয়া ফেরত দিতে দিতে বাঁচিবো না। এন হই যেত্তে হাঁদে, তো হোলর মইধ্যে আছে দে ইবা নূর নয় নে? ওয়া হোলত আছে দে ইবা কি? আবার হঅ। এই নূর হোলত আছে দে, ব্রেন বলে নূর অই গিয়ে গই। হদ্দে হা, উইদ্দে মুইদ্দে যেত্তে ন খার, এক্কানা ঘুরি দি চাই। এডিল্লে যেত্তে পর্দা দিয়েরে, ঘুরি দিয়েরে যেত্তে পর্দা দি ফেলাইয়ে, চাইদে ডান ঢোদির দুধ তোয়াই লইয়েরে, আঁর নবীয়ে বসবসে খা শুরু গইজ্জে। আমা, অনর হাছে আঁই শুধু দুধ খাইবাল্লা আইস্যি দে ন। আঁই অনর হাছে আইবার সমত এক্কান শরীয়তর পর্দা লই আইস্যি। এক্কান শরীয়তর পর্দা। মা হালিমা হদ্দে, হাল্লা হনদিন ঈদে মিলাদুন্নবী হইতে ন? আঁর ঈদে মিলাদুন্নবী ওদিন অইয়ে, যেদিন নবীয়ে আঁর বাড়ত্তুন বসবসে দুধ খাইয়ে। খুশি অই গিয়ে। এতল্লাই ফোয়াছারে মাফোয়ালে ঘুরিয়েরে দুধ খাবাইলে ফোয়াইন আলেম অইবো, হাফেজ অইবো, ভালা মানুষ অইবো, শিক্ষিত অইবো, ইউন সমাজসেবক অইবো। কিল্লে এগুনুর মা ইউনরে খোয়াইশ গরি দুধ খাবাইয়ে। আর মা হালিমা দেখে দে উডানত গেইয়্যে। আরে, ছঅলে ছঅলর ভাষায় ডোঁরের, ওঁডে ওঁডর ভাষায় ডোঁরের, দুব্বে দুব্বর ভাষায় ডোঁরের। বেয়াগ্গুন মা হালিমার হোল উজা চাই চাই ডোঁরের দে। তলদি ঠারি চার দে ওলান ফুলি ফুলি গিয়ে। আবার হয় দে, আচ্ছা, ইউনরে হনে আফা হরাইয়ে নি? আবার হয় দে আফা হরাইলে, ও বেয়াগ্গুনরে হরাইয়ে না। ওলান তো বেয়াগ্গুনর ফুলি গিয়ে। দুরু বেইন থক, আঁই ফোয়ারে দুধ খাবাইয়ুম। আচ্ছা, দুধ টুধ খাবাইয়েরে, যেত্তে আইজর অইয়ে, ফারাইল্যা আরাইল্যা লাডি সোডা লইয়েরে মা হালিমার বাড়ি ঘিরি ফেলাইয়ে। হালিমা, তোঁয়ারে মারি ফেলাইয়ুম। ও মা, আঁই কি দোষ গইজ্জি? হদ্দে বা তুই এত নাদান মাইয়াফোয়া কা? তুঁই ওবা, তোঁয়াত্তু উগ্গা ফোয়া আছে, ইবার নাম আব্দুল্লাহ। ইবা রাইত্যা ভর দুধ হাইয়েরে ছাঁডি ছাঁডি হাই দে, দুধ ন ফাই দে ওয়া, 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 ওয়া চিল্লে দে, আঁরা আরাইল্যা ফারাইল্যা কে ঘুম যাই ন ফারি। এরে হুজুর, মক্কা শরীফ যাইয়েরে তুঁই আর উগ্গা ফোয়া লই আইস্যো। এ দুনো ফোয়া যদি গুজরি গুজরি হাঁদে, আঁরা কেনগরি ঘুম যাইব ইয়ান হঅ। এতল্লাই লাডি সোডা লই আইস্যি দে, তোঁয়ারে মারি ফেলি ফেলাই। মা হালিমা হদ্দে, ঠিক আছে, অনরার দাবি ঠিক। যদি ফোয়া হাঁদে ঘুম যাই ন ফারো, আঁই, আঁরে মারন ফইত্তো ন, আঁই দুই বুকুর দুয়া লইয়েরে যাইয়ুম গই। আর যদি আঁই হই দি, আজিয়েত্তুন আঁর ফোয়া উগ্গুয়া হাইনতো ন, আগর গুয়া হাইনতো ন, ইবা ন, শুধু আগর গুয়া হাইনতো ন। যদি হাঁদে আঁই যাইয়ুম গই। তারা হয় দে, তুঁই আঁরার দুশমন না? তুঁই তো আঁরার ফারাইল্যা। এ হাঁদের দে তাল্লাই হই দিয়ো। ন হাঁদিলি হনা ফিরতে নাই, তুঁই আঁরার ভিতরে থাকো। ইতারা উগ্গুয়ারে উগ্গুয়া হদ্দে, এডিল্যা গ্যারান্টি দি কেনে হই? হদ্দে, মা হালিমার ভিতরত্তুন হবর ফাইয়ে দে মাইয়াফোয়া অলে। মা হালিমার বাড়ত এন জোয়ার আইস্যে দে, দুধর জোয়ার। দুনুয়া ফোয়া আঁর নবীয়ে হাইতো দে ডান দি, আব্দুল্লাহ বাম দি। নবীয়ে হনোদিন বাম দি আত ন বাড়ায়, আব্দুল্লাহর হক ধ্বংস অইবো দে। কোলত থাকতে ফইজ্জন্ত নবীত্তে হতক্কান ইনসাফ আছিল দেহন নি? ডান দি দুধ হাইতো, বাম দি গুরা ফোয়ালা আত দি রাখে। ইবা বলে হনোদিন আত ন দে। এই দুনুয়া ফোয়ায় দুধ হাওনর ফরেও বাড়ত্তুন দুধ ঝরি ঝরি, ঝরি ঝরি, ঝরি ঝরি ফরি যাদ্দে। মা হালিমা হদ্দে, ফোয়াইনে দুধর চোখ দিয়নর ফরত্তুন আঁত্তে দুধর জোয়ার আই গিয়ে। নিশ্চয় আঁর উঁডত্তে, ছঅলত্তে, দুব্বাত্তে বেগ্গিন দুধ। যাইছে দে, দুয়াইতে ঘন্টার ফর ঘন্টা দুয়াইলেও ওলান ফুতা নয়। উঁডত্তে বেগ্গিন দুধ, ছঅলত্তে বেগ্গিন দুধ, দুব্বাত্তে বেগ্গিন দুধ। শেষ প্রান্তে কি অইয়ে জানো নি? ইন বেগ্গিন দুয়াইবাল্লাই লেবার ফিট গইজ্জে। লেবার অলরে ফরিচালনা গরিবাল্লাই ফোরম্যান ফিট গইজ্জে। ফোরম্যান ফরিচালনা গরিবাল্লাই সুপারভাইজার ফিট গইজ্জে। মা হালিমা দুধ বিক্রি গইত্তে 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 2 বছর আঁর নবীরে দুধ হাবাইয়ে। এই 2 বছরত মা হালিমা আরবর মাইজ্জে ধনাঢ্য মাইয়াফোয়া অই গিয়ে। আল্লায় দিয়ে না ন দে? হালিমা, ইবা কোলত লইলে টের ফাইবে, বরকত হতিন ফাইবে, ইবার লই বাজিলে টের ফাইবে, নিয়ামত হতিন ফাইবে, ইবার লই বাজিলে টের ফাইবে, দৌলত হতিন অইবো, বড় গরি হঅ সুবহান। দৌলত হতিন অইবো, ইবার লই বাজিলে টের ফাইবে। তইলে ওই আল্লায় হইয়ে দে, বন্ধুরে, ألم يجدك يتيما فآوى। অনে ফাল্লি দি। হালিমার বাড়ত দুধ ন আছিল, আঁই দুধর নাহার জারি গরি দি। আমেনা খাতুনত্তু দুধ ন আছিল দে, হালিমা নিয়িল গই দুধ হাবাইবাল্লাই। হালিমা মেরাইয়া মাইয়াফোয়া, দুধ নাই। আঁই খোদায় দুধর নাহার জারি গরি দি। শুধু হালিমারে দি দি ন, হালিমার উঁডরে ছঅলরে ফইজ্জন্ত দি। ও বন্ধু, অনরে আঁই লালন ফালন গইজ্জি দি। ألم يجدك يتيما فآوى। অনে এতিম হিসাবে আঁই ফাইলাম। অনরে ফরওয়ারিশ গইজ্জি দি, লালন ফালন গইজ্জি দি আঁই খোদায়। বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই কিয়ামত ফইজ্জন্ত সমস্ত এতিম অলর দায়িত্ব বলে খোদাত্তে। এতিম অলরে লালন ফালনর দায়িত্ব খোদাত্তে। হনো উগ্গা ফোয়ার বাপ মরি গেলে 8 আনা সাহারা আল্লায় লই যায়গই। নাবালেগ অবস্থায় যদি মাও মরি যায়, 16 আনা সাহারা আল্লায় লই যায়। এতিম ফোয়া অল যে বড় ধনী, এতিম ফোয়া অল বড় আলেম, এতিম ফোয়া অল বড় ব্যারিস্টার। কিয়া? আল্লায় সাহারা লই গিয়ে গই, বড় গরি হঅ। এতিম অলর মাথাত আত বুলাই দিলে আল্লাহ রাজি অই যাইবো। এতিম অল। এই কেস বহুত লম্বা। وأما بنعمة ربك فحدث ফইজ্জন্ত গেলে মুয়াজ্জিনে ফজরর আজান দিবো। এতিম ওয়াজ এডে, ওয়াদ্দোহার ভিতরে এতিম ওয়াজ। ইন হনোদিন দুশমন অলে ন হয়। ইতারাল্লাই কোরআন শরীফ ফরিবার লাইগ্যে দে, বুঝিবার লাই ন। কোরআন শরীফ ফরিবার লাইগ্যে দে, বুঝিবার লাই ন। সুন্নি অলল্লাই কোরআন ফরিবার লাইগ্যে, বুঝিবার লাইগ্যে। তে একবারে বদদোয়া ইয়ানরে বুঝাইবার লাই হসর বেশ গরি ফিঁদে। ফঅরি উগ্গা বাঁধে, এডে উদ্দি আরেক্কান দে, গলাত আরেক্কান, নিচে দি আর দুইয়ান। এনে বেগ্গিন খুলিলে ফাঁসাইজ্জে জোরর বাইরে এক বাইরে। খরচ ওরে বন ন, সিএনজি ওলা হদুন চাই ন, সিএনজি ওলা। ও মা, ওদের বিরাট আলেম। আর ড্রাইভার দিয়ান হইতে ইতে ন। খরচ ওরে, চুলি টুলি এডে টেডে, আরাম কিচ্ছু ন জানে। ইয়া, আরেক সম্প্রদায় বাইরে দি, খরচ ওলা। আস্তাগফিরুল্লাহ। সমস্ত খারেজি অল জাহান্নামর কুত্তা। জাহান্নামর কুত্তো। ইতারা উদ্দি মাইনষরে শুদ্ধ দেখাইবো, ভিতরে নবীরে গাইল দিবো। ঠিক না বেঠিক? যেন এডিল্যা উগ্গুয়া আছিল আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল মদিনা শরীফর 1 নম্বর মুনাফেক। আঁর নবী 1000 সৈন্য লইয়েরে উহুদর যুদ্ধত যাদ্দে, ফথর মাঝে তে 300 লইয়েরে নবীত্তুন জুদা অই গিয়ে। জুদা অইয়েরে আরো বরঞ্চ ফাল্টা হামলা গইত্তো চার নবীর সাহাবারে। তে আঁর নবীয়ে হদ্দে, "বা, হইজ্জা ন গইজ্জো, ইতে হনকিয়াত্তুন টিয়া ফইসা খাইয়ে ফাল্লার।" হদ্দে, "চলো আঁরা 700 লইয়েরে যাইগই, 3000 লই যুদ্ধ গরি, ইনশাআল্লাহ আঁরা বিজয় লাভ গইজ্জুম।" আল্লাহ রাজি থাকিলে বড় গরি হও সুবহানাল্লাহ। এতাল্লাই হনো দুশমনে রসুল, যারা নবীর লই দুশমনি গরে, ইতার জানাজা ফরন হারাম, ইতা মরিলে ইন্না লিল্লাহ হঅন্নান হারাম, ইতার মেজানাত যঅন্নান হারাম, ইতার মাইয়াফোয়া বিয়া গরন্নান হারাম, ইতারে মাইয়াফোয়া বিয়া দঅন হারাম, ইতারে ইদ্দে ফিতরা দঅন হারাম, কোরবানির চামড়া দঅন হারাম। খবরদার, এগুনরে কিছু গরি ন ফাইল্লেও, এডিল্যা দুশমনে রসুলর উয়ারে যদি আঁডো, তোঁয়ার বাম ঠ্যাং দিয়েরে ইতা ছায়া বেড়াই বেড়াই উড়ি দিবে, তই হক আদায় দে, বড় গরি হও, সুবহানাল্লাহ। ইয়ানর নাম সুন্নিয়ত, ইয়ানর নাম ইমান। যতক্ষণ দুশমনে রসুলর লই মিলি জুলি চলিবে, এতক্ষণ পর্যন্ত তুই পাক্কা ইমানদার ন। ইন ইমাম শেরে বাংলা কেবলা কাবা, আত তুলাইতে বলে 11 মানো। আজি ইতারা নাই, ফোয়া সুন্নি অলে ঘর দুয়ারে আনি আনিয়েরে, ইতারাত্তুন ফোয়া দিন বর খোয়াইশে ফোয়া অইবো না। গাধায় ঘোড়ায় দুধ জালে খচ্চর অয় দে। হঅ না, গাধায় ঘোড়ায় দুধ জালে কি অয় দে? খচ্চর অয় দে। ইন বর বড় আলেম অইবো দে ন। ইন ফোতা গাড়ি দিয়েরে টে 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 গরি। হর গাছর মিডা ফল ন ধরে। আঁই হই যন আছে, হই যাইর গই। অনরা মানিলে মানো গই, ন মানিলে নাই। ইমান বউত বড় জিনিস। দুনিয়ার যত দৌলত আছে, আঁর উকিল সাব তারারে হইজ্জি, যতগিন দৌলত আছে, বেগ্গিন ফেলাই, বুড়া অইলে গরু হইতে পারি, এ ভাই দোয়া গইজ্জো, এবেলা ইমান্নান লইয়েরে যাইবাল্লাই। কেনে নিয়া? তাইলে ইমানত্তুন বড় দৌলত আর আছে না? তে ইমানর দৌলত ইয়ান লই যাই ন ফাইল্লে দুনিয়ার কবরত যাইয়েরে হনো সার্থকতা আছে না? নাই হঅ না? আর উদ্যম উদ্যম গরি সদর বদর গরি খাবাইলি, ইন বেগ্গুন ডাকাতি অইবো। তাহলে টে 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 গরিবো। এক দিনে জাপটা মারি বেগ্গিন ডাকাতি গরি লই যাইবো। বুইজ্জো? দুধ খাবানো তো বেশ কম আছে। এত্তে ফুরানা মাইয়াফোয়া অলে উডানে গাডায় ধান চলির কাম গইত্তো। বুড়া বুড়ি অলে বিলে, মরদফোয়া অলে বিলে খালা গইত্তো। এদুন বিদেশি টিঁয়া ন আছিল, এদুন ব্যবসা বাণিজ্য ন আছিল, ঠিক না বেঠিক হঅ? শাস বাসুররে আঁরা অনরারে ফাইল্লি দে ন। তো মাইয়াফোয়া অলে উডানে গাডায় কাম গইত্তে গইত্তে, বাচ্চা দুধুল্লা কানতে কানতে অরান গেলে, বক্কর গরি লইয়েরে হঅরগান জাফাই দি দুধ খাবার। তরি হদ্দে মা, আক্কল আক্কল, উডানে গাডায় দুধ ন খাবাই, ঘরর ফিরে হনো বুতুর যাবে মা, আক্কল আক্কল। হই না ন হই? চাই আরো এডিল্যা হক তো। এনে টেলিফোন ন ধরিয়েরে জামাইরে লাগাই দিবো। কেন গইজ্জো? 30 ভরি স্বর্ণর লোভ লাগাই আনিয়েরে আজিয়া তোঁয়ার মাল্লাই উডানে গাডায় পর্যন্ত ঠিক ন পারি। বিদেশত লাগাই দিয়া। এ বেয়াক্কল হয় দে, ফোয়া লইয়েরে বাত পর বর যাও। কামাই কুলো বেগ্গুন এডে দিম দে। ইউনু রে, উয়ো মারি ফেলি, উয়ো। এডিল্যা বেয়াক্কল ঘর আছে না না? তুই হনো এডে উয়ো মারর দে। রিজিক আল্লাহত্তুন, ইতার লই ইচ্ছা আছে। আজকাল মাইয়াফোয়ারে হই ফেললে নি? মার। মনে রাইবেন। ওর ইয়ে অইলে যদি বউ অলে এগ্গুয়া ক্লাস, ফোয়া অলে উস্তাদ অল ক্লাস, মা বাপ অইলে ক্লাস, পীর মুর্শিদ ক্লাস। মানন ফরিবো। ন মানিলে তুই বরবাদ। যিয়ান হই ইয়ান মানন ফরিবো। ও, আজকাল ইন আছে না ইয়া? দুনিয়ার ওষুধ খাতে খাতে মরি। এতে বুড়া বুড়ি অল ভাত খাইতে বইলে, লবণ ইক্কিনি গরি অলুর মাথাত দিয়েরে জিব্বার আগাত বাজায়। বিসমিল্লাহ ওয়া আলা বরকাতিল্লাহ হইয়েরে জিব্বার। ও ভাই, আঁর বাজিত্তু ফুছার দে, বাজি ইয়ান কি? আর এক লবণ কা গালত দঅ। হদ্দে ফুত, ফেডর ভুতর কত কিরমি আছে। ফেড খাইল্যা অইলে, ইনে এডে স্লোগান ধরে। ফেড ভরিবাল্লাই আবার খাইবাল্লাই। অল অই যাইবো। হয় দে এই সময় যদি ভাতর গরাস যায়, কিরমি অলে আস্তারি মিক্কে ছিঁড়ি ফেলাইবো দে, ফেডর মাঝে অদে অদে যাইতো ন। এতাল্লাই লবণর ফানি ফজ্জিমত্তর কিরমি ঘুম গিয়ে গই, খানা অদে অদে যাই পৌঁছিবো। দেইলাম দে অবা কিতাবত ইয়ান, সায়েন্স হদ্দে ইয়ান। আজকাল আছে না ইনকে? মাওলা আলী শেরে খোদা আল্লাহর ঘর কাবার ভিতরে জন্মগ্রহণ গইজ্জিল দে। ফাতেমা বিনতে আসাদ মার নাম, ফাতেমা বিনতে আসাদ এই আল্লাহর কাবা শরীফের ভিতরে জন্মগ্রহণ গইজ্জিল। কিল্লাই জানো? ইবা কলমা ফরি ফেলাইয়ে, আবু তালেবে কলমা ন ফরে। জামাইয়ে কলমা ন ফরে, বউ কলমা ফইজ্জে। যাই হদ্দে, রসুল, আঁই অনত্তুন কলমা ফইত্তাম আইস্যি। হদ্দে, আছে, ঠিক আছে, অনে কলমা ফরো। কি, অনত্তে হনো এক্কান নিয়ত আছে না? হদ্দে, আছে তো। হঅ কি? হদ্দে, আল্লাহ আঁরে দুনিয়া বাছা উগ্গা সুন্দর ফোয়া দিবার লাই, যে ফোয়া 24 ঘন্টা অনর কদমর মধ্যে খেদমতত থাকিবার লাই। আচ্ছা, যঅ, আঁই দোয়া গইজ্জি, অনরে আল্লাহ এডিল্লা বাছা দিবো। তই চাচি, অনে কেয়ারে ন হইয়ো কলমা ফইজ্জি দে ইয়ান, গোফন রাইক্কো। তই চাচি রে, অনে এত্তে নামাজর হুকুম, রোজার হুকুম, হজর হুকুম, যাকাতর হুকুম ইন ন আইয়ে। চাচি, অনে বই বই আল্লাহর জিকির গইজ্জো। রাতিয়া, গভীর রাতিয়া উজু কালাম বানাই আল্লাহর জিকির গইজ্জো। তই মাঝে মধ্যে অনত্তে পেরেশানি লাইলে আল্লাহর ঘর তোয়াফ গইজ্জো। হঁত্তে? নিরঞ্জনে মানুষজন ন থাই দে এত্তে। মাইয়াফোয়া ইবা নিয়ত গইজ্জে, খোদা, আঁরে তুই সহি সালামতে বাল বাইচ্চা যদি দুনিয়াত আইয়ে, আল্লাহ, তোঁয়ার কাবা শরীফর চারিওডে তোয়াফ গইজ্জুম। তো বাইচ্চা প্রসবর প্রায় টাইম হাছাইয়ে, এই টাইমে গেইয়ে দে আল্লাহর ঘর তোয়াফ গইত্তো। এডে তোয়াফ গইত্তে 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 সাত তোয়াফ শেষ অইয়ে, এনে কেসকেসাইয়েরে ফেডর হউরি উইট্টে। আরে মা, এহন যদি দুনিয়াত বাছা ইবা আইয়ে, এডে বেপর্দা, আঁই এডে কেন গইজ্জুম? আল্লাহ, তুই গফুর রহিম, আঁই মকামে মতাফ, উইদ্দে মুইদ্দে জাগাত কেনে বাইচ্চা প্রসব গইজ্জুম? আল্লাহ, তুই তো ইজ্জত দইন্যা, তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা। আল্লাহ, তুই আঁরে ইজ্জত দস না। এন হইতে বলে, ঠাস গরি কাবা শরীফর দরজা খুলি গেইয়ে। এত্তে মাইয়াফোয়া লাম্বা তো। গইজ্জে মইজ্জেয়েরে আল্লাহর ঘরত গলি, অনে অনে দরজা বন্ধ অই গেইয়ে। চাইদে বলে আস্তে গরি বাইচ্চা প্রসব অই গেইয়ে দে। কি সুন্দর ফোয়া হরহইজ্জামর মইধ্যে, লউ নাই, ফানি নাই, কিছু নাই। চেহারাত্তুন নূর ঝরি ঝরি ফরের, সুন্দর দে, সুন্দর ন? চোখ কাড়া। তখন আঁর নবীর কাছে গেইয়ি দে, দোয়া চাইলাম না, নবী দোয়া গইজ্জে, আঁরে উগ্গা আল্লাহ মন মজি ফুত দিয়ে। কিন্তু আঁর ফুত আঁধা কা? আঁই তো আঁধা ফুত ন তো। এই সময় যদি নুরুন নবীরে ফাইতাম, এক্কেনে মনর দুঃখুয়ান বুঝাইতাম, ফুত আঁধা কা? এন হইতে বলে, কাবায়ে মুআজ্জামার ভিতরে রসুল হাজির অই গিয়ে। আচ্ছা, কি দুঃখ, কি দুঃখ? দরজা খোলন ফইজ্জে না নবী গলতে? তই কবরত যাইবার লাগি ফর লাগে। আমেনা খাতুনর তো দুধ নাই। নূর দে ফোয়া, নূর দে ফোয়া, আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা নয় দে। আমেনা খাতুনর তে পেস্তানর দুধ নাই। এলা ফোয়া ইবা কেন গরিবো? নিয়েরে রাখি দিয়ে মক্কা শরীফর উডানত। কিল্লাই? এত্তে বলে এক্কান দস্তুর আছিল দে, যে সমস্ত মা বোনর পেস্তানর দুধ কম, খালি ফোয়ার ফেট ন ভরে, ইতারা ডঁর মাইনষর বউ, ফোয়া বেয়াগ্গুন মক্কা শরীফর উডানত নিয়েরে শোয়াই দিতো। দুরুত্তুন, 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 দুরুত্তুন দুধ মল আইয়েরে ডঁর মাইনষর ফোয়া বাছি বাছি লই যাইতো। ইবা কার ফোয়া? মন্ত্রীর ফোয়া। ওইবা কার ফোয়া? নাজিরর ফোয়া। ইবা কার ফোয়া? উজিরর ফোয়া। ইবা চেয়ারম্যানর ফোয়া। ইবা মেম্বারর ফোয়া। ইন বাছি বাছি, বাছি বাছি লই যাইতো দে। দুধ খাবাইলে বেশ গরি ফইসা ফাইবার লাই। আঁর নবী দুনিয়াত আইবার আগে আরবিয়ান এত গরিব আছিল দে, খানা ফিনা খাইতে কষ্ট অইতো দে। মা বলে সিনাত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো। বড় গরি হও সুবহানাল্লাহ। তো দুধ মল আইস্যে। আইয়েরে এদিন বলে আঁর নবীরে শোয়াই দিয়ে আমেনা খাতুনে নিয়েরে। আইয়েরে ফোয়া বেয়াগ্গুন বাছি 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 নে। ওই আঁর নবীর ঢাকে গেলে হোলত লইবার লাই, হন্নে বউনি হয়। গায়েবত্তুন। কি হয়? ওবা, ইবা হোলত ন লইয়ো। ইবারে হোলত লইলে দুধ খাবাইলে ফইসা ফাইতা ন। ইবা এতিম ফোয়া। ইবারে দুধ খাবাইলে ফইসা ফাইতা ন। এলে হন্নে বউনি হয়। বউনি হইলে আর ইক্কো জন যায়। এন গইত্তে গইত্তে ফোয়া বেয়াগ্গুন নিয়ে গই, শুধু ফরি রইয়ে দে আঁর নবী। হালিমায়ে সাদিয়া তাইফর জমিনত্তুন আইস্যে দে, স্বামীরে ওয়ার লইয়েরে, মেরাইয়া উট লইয়েরে, দিনর 11টা বাজি গিয়ে গই। আইরে, আইরে, আইরে। দেখেদ্দে মাঢত হনো ফোয়া নাই। যারা উগ্গা ফোয়া আছে বেলে বেলে গেইয়ে। এডে আতিক্কে ডাক মারি হদ্দে, ও ইবে ন লইয়ো। ইবেরে দুধ হাবাইলে ফুসি ফাইতা ন, ইবে এতিম ফোয়া। হায়রে হায়রে, হালিমা সাদিয়া গুজরি গুজরি হান্দের, ও খোদা, আঁই গরিব মানুষ, তাইফর জমিনত্তুন বউত হষ্ট গরি ফাআর বাইয়েরে আইস্যি দে। আঁই একা ন, আঁই স্বামীরে উঁয়ারে লই আইস্যি। আঁই স্বামী ছাড়া হনো মিক্কা বাইর ন অই। স্বামীরে উঁয়ারে লই আইস্যি। আইবার সমত উগ্গা মেরাই উট আছে দে, ইবে আস্তে আস্তে আইয়ের দে, খোদা দেরি অই গেইয়ে। উগ্গা ফোয়া ন ফাইলাম। আল্লাহ, আঁর ভাঙ্গা হোয়াল্লা জোড়া দিবি দে হঁত্তে, আঁর তকদির ফরিবর্তন গরিবি দে হঁত্তে। হালিমা হাঁদের দে গুজরি গুজরি, আতিক্কে হানর মইধ্যে আওয়াজ আইস্যে, হালিমা আর ন হাইন্দো। ফোয়া ইবে তো হোলত ফিল গই যাইয়েরে, ইবে হনকে হোলত ন লয় দে ন, আঁই বাহানা গরি গরি, বাহানা গরি গরি রাখি দে, তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার হোলত দিবাল্লাই। তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়াত্তুন দুধ হাবাইবাল্লাই, অক্কলর বেডাত্তুন দুধ ন হাবাইবাল্লাই আঁই বাহানা গরি গরি রাখি দিয়ি দে। ইবা হোলত লইলে টের ফাইবে দে। ইবা হত বড় রহমতর ভান্ডার। হোলত লইলে টের ফাইবে দে, আগে লই ফেলো। আর ন হাইন্দো। এনে যাই মাত্তর হোলত লইয়ে। গরম হালে বরফ বারাজে দিলে যেডিল্যা মজা লাগে, এডিল্যা মজা লাগে, বরফ শরীর ঠান্ডা অই গিয়ে। চার, চোগুর ফানি ফুছের। যত চার এত গম লার, যত চার এত গম লার, গুরা গুরা আঁসের। তে স্বামী হদ্দে, বিবি, এতক্ষণ তুঁই বেড়ায় বেড়ায় হাঁদো, ইয়াদে দি গুরা গুরা আঁসর। কি নিয়ামত্তুন ফাইলে, আঁরে এক্কিনি ন দেহাইবা না? হদ্দে আইয়ো অনে চঅ। স্বামী বলে যেত্তে চার, স্বামী যেত্তে চার, আতিক্কে বলে হোয়ালত আত দি ফেলি। আর স্বামী, অনে হঠাৎ গরি হোয়ালত আত কা দিলে? বিবি রে, আঁর চোখ দুনুয়া দে আর বরদাস্ত গরি ন ফাইল্লাম দে। কিয়া? হদ্দে তুঁই হোলত লইয়ো দে ফোয়া ইবে, চোখ দুনুয়ার মাঝে হোয়ালর ফরত্তুন এন উগ্গা নুরানি ঝলক ফইজ্জে দে, ওই নুরানি ঝলকর ভিতরে ফোয়া ইবার ভবিষ্যৎ বেয়াগ্গিন দেখি ফেলাই। ইবা ইমামুদ দুনিয়া ওয়াল আখিরা, ইমামুল আম্বিয়া, ইবা বেয়াগ্গুনর আগদি থাইবো দে, সব সময় ইবা ফিছদি থাই দে ফোয়া ন। আর সরকার আলা হযরত কি সুন্দর গরি হঅর, আরে মুলকে কওনাইন মে আম্বিয়া তাজদার, তাজদারোঁ কা আকা সব সে। বিবি, স্বামী আগদি, বিবি ফিছদি। হদ্দে ঠিক। হদ্দে আইবার সময় তো এইভাবে তুঁই আঁর ফিছদি আছিলা, আঁই আগদি আছিলাম। যাইবার সময় তো বিবি, এই বাচ্চাগো হোলত লই তুঁই আগদি, আঁই ফিছদি। কিয়া? ইবা আগদির ফোয়া দে আগদি দিতাম হইতে। বইস্যে উটর উঅরে, যারগই ফোয়া ইবা লই। ওরে বাপরে বাবা, উট ইবা বলে চালু অই গিয়ে। দ্রুত, দ্রুত, দ্রুত চলে। একবারে এই ফজর লত দুদুমল, ফজর লত দুদুমল যারা ফোয়া লইয়েরে গিয়ে গই, ফোয়া হোলত লই গিয়ে গই। বেয়াগ্গুনরে অতিক্রম গরি যারগই। তখন তো হালিমা, তুঁই আস্তে উট ইবা মেরাইয়া দে, দুর্বল দে, হট্ট ইসলাম গিয়ে গই দে, দেরি গরি ফেলাই দে না, হদ্দে। তুঁই যাইবার সমত তোঁয়ার উট ইবা এডিল্যা চালু কেন অইল? তেজ রফতার কেন অইল? আঁরা বেয়াগ্গুনরে ফিছ ফেলাই যারগই, ঘটনা কি? তে মা হালিমা সুযোগ ফাই এক্কা গরি হইয়ে কি? হদ্দে যেবারে হিংসা গরি তোঁয়ারা হোলত ন লঅ, দুধ হাবাইলে ফইসা ন ফাইবো দে। ইবা লঅনর ফরত্তুন এনে ক্যারিশমা শুরু অইয়ে। এক্কান গরি ধাক্কা মাইজ্জে না, ন মারে? এতল্লাই ওয়াইজ গরর, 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 হট ফাইলে দুশমন রসুলরে ছেঁচি দিবে। ন ছেঁচিলে ন ওয়াইজ ন, একটু ওয়াইজ ন। মা হালিমার সুন্নত অইয়ে দে, ফড়ে ফড়ে দুশমন রসুলরে ছেঁচিবে। কি হস? হদ্দে ইবা হরিল্যা, যেবারে হোলত লঅনর ফরে উট চালু অইয়ে দে ন। হদ্দে তকে। সরকার আলা হযরত হদ্দে, ارے جس نے مردہ دلوں کو دی عمر ابدی، ہے وہ جان مسیحا ہمارا سب سے اور۔ سب سے আহা। ইবেল্লা মরা বাজিলি জিন্দা অই যাগই, দুর্বল বাজিলি সবল অই যাগই, জাহান্নামি বাজিলি জন্নতি অই যাগই। অনরার হষ্ট অর নি হনো? জাহান্নামি বাজিলি জন্নতি অই যাগই ইবেল্লা। নিয়েরে ফার ফার অইয়েরে আলহাদা নামে এক্কান বাড়ির মাঝে রাইক্কি। বাড়ি ইয়ান এখনো ফইজ্জন্ত আছে, ছাদ নাই। শহীদে মিল্লত আল্লামা ফারুকী সাব ছবি তুলি তুলি মাইনষরে দেখায়। আঁই তাইফর মাঝে 3 বছর আছিলাম। এই তাইফ। আলহাদা নামে জাগাত এক্কান ঘর এখনো আছে। হুজুররে শোয়াইয়েরে মা হালিমে বউত নিচে গিয়ে দে কুয়োত্তুন গোসল গরি আইস্যে। তো গোসল টোসল গরি আই, হোলত লইয়ে। লইয়েরে বাম ঢোদি দুধ দিয়ে। ইনসা গরি দিয়ে দিল। মাইয়াফোয়ালরে ইয়ান হাইচ্চো। আদম আলাইহিস সালামর বাম হাড্ডিত্তুন বলে মা হাওয়া আলাইহিস সালামরে তৈরি গইজ্জে। তো যেদুক্কুন মাইয়াফোয়া বাম ঢোদির হাইচ্চত বেশি, তারাত্তে বাঁ আত আগে চলে, বাঁ ঠেং আগে চলে, বাঁ ইচ্ছা ঘরা লয়, বাঁ ইচ্ছা হঅর ফিঁদে, বাম কেইলত ঘরা লয়। ইতারাত্তে বাম ঢোদির ইয়ান আগে চলে দে কিল্লে, ইতারা বাম ঢোদির হাড্ডিত্তুন তৈরি অইয়ে দে। তো বাঁ ঢোদি দুধ দিয়ে, ন হায়। ঘুরাইয়েরে ডান ঢোদি দিয়ে, ন হায়। মা হালিমে গুজরি হাঁদি উইট্টে, আল্লাহ রে, মক্কা শরীফ দে এদ্দুর দূরত্তুন উগ্গা ফোয়া লই আইস্যি। এই ফোয়ায় তো আঁর বাড়ত্তুন দুধ ন হার, বাম ঢোদিও ন হার, ডান ঢোদিও ন হার। আল্লাহ, আঁর হন অবস্থা অইবো, আঁই এই ফোয়া ফেরত দিতে দিতে বাঁচিবো না। এন হই যেত্তে হাঁদে, তো হোলর মইধ্যে আছে দে ইবা নূর নয় নে? ওয়া হোলত আছে দে ইবা কি? আবার হঅ। এই নূর হোলত আছে দে, ব্রেন বলে নূর অই গিয়ে গই। হদ্দে হা, উইদ্দে মুইদ্দে যেত্তে ন হার, এক্কানা ঘুরি দি চাই। এডিল্লে যেত্তে পর্দা দিয়েরে, ঘুরি দিয়েরে যেত্তে পর্দা দি ফেলাইয়ে, চাইদে ডান ঢোদির দুধ তোয়াই লইয়েরে, আঁর নবীয়ে বসবসে হা শুরু গইজ্জে। আমা, অনর হাছে আঁই শুধু দুধ হাইবাল্লা আইস্যি দে ন, আঁই অনর হাছে আইবার সমত এক্কান শরীয়তর ফর্দা লই আইস্যি। এক্কান শরীয়তর ফর্দা। মা হালিমা হদ্দে, হাল্লা হনদিন ঈদে মিলাদুন্নবী হইতে ন, আঁর ঈদে মিলাদুন্নবী ওদিন অইয়ে, যেদিন নবীয়ে আঁর বাড়ত্তুন বসবসে দুধ হাইয়ে। খুশি অই গিয়ে। এতাল্লাই ফোয়াছারে মাফোয়ালে ঘুরিয়েরে দুধ হাবাইলে ফোয়াইন আলেম অইবো, হাফেজ অইবো, ভালা মানুষ অইবো, শিক্ষিত অইবো, ইউন সমাজসেবক অইবো। কিল্লে এগুনুর মা ইউনরে হোয়াইশ্যা গরি দুধ হাবাইয়ে। আর মা হালিমা দেখের দে উডানত গেইয়্যে। আরে, ছঅলে ছঅলর ভাষায় ডোঁরের, ওঁডে ওঁডর ভাষায় ডোঁরের, দুব্বে দুব্বর ভাষায় ডোঁরের। বেগ্গুন মা হালিমার হোল উজা চাই চাই ডোঁরের দে। তলদি ঠারি চার দে ওলান ফুলি ফুলি গিয়ে। আবার হয় দে, আচ্ছা, ইউনরে হনে আফা হরাইয়ে নি? আবার হয় দে আফা হরাইলে, ও বেগ্গুনরে হরাইয়ে না। ওলান তো বেগ্গুনর ফুলি গিয়ে। দূর গইন থক, আঁই ফোয়ারে দুধ হাবাইয়ুম। আচ্ছা, দুধ টুধ হাবাইয়েরে, যেত্তে হাজির অইয়ে, ফারাইল্যা আরাইল্যা লাডি সোডা লইয়েরে মা হালিমার বাড়ি ঘিরি ফেলাইয়ে। হালিমা, তোঁয়ারে মারি ফেলাইয়ুম। ও মা, আঁই কি দোষ গইজ্জি? হদ্দে বা, তুঁই এত নাদান মাইয়াফোয়া কা? তুঁই বা, তোঁয়াত্তুন উগ্গা ফোয়া আছে, ইবার নাম আব্দুল্লাহ। ইবা রাইত্যা ভর দুধ হাইয়েরে ছাঁডি ছাঁডি হাই দে, দুধ ন ফাই দে। ওয়া, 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 চিল্লে দে। আঁরা আরাইল্যা ফারাইল্যা কে ঘুম যাই ন ফারি। এরে রু, মক্কা শরীফ যাইয়েরে তুঁই আর উগ্গা ফোয়া লই আইস্যো। এ দুনু ফোয়া যদি গুজরি গুজরি হাঁদে, আঁরা কেনগরি ঘুম যাইবো ইয়ান হঅ। এতাল্লাই লাডি সোডা লই আইস্যি দে, তোঁয়ারে মারি ফেলাইবাল্লাই। মা হালিমা হদ্দে, ঠিক আছে, অনরার দাবি ঠিক। যদি ফোয়া হাঁদে ঘুম যাইত ন ফারো, আঁই, আঁরে মারন ফইত্তো ন, আঁই দুই বুকুর দুয়া লইয়েরে যাইয়ুম গই। আর যদি আঁই হইদ্দি, আজিয়েত্তুন আঁর ফোয়া উগ্গুয়া হাইনতো ন, আগর গুয়া হাইনতো ন, ইবা ন, শুধু আগর গুয়া হাইনতো ন। যদি হাঁদে আঁই যাইয়ুম গই। তারা হয় দে, তুঁই আঁরার দুশমন না? তুঁই তো আঁরার ফারাইল্যা। হাঁদের দে তাল্লাই হই দিয়ো। ন হাঁদিলে হনো আফত্তি নাই, তুঁই আঁরার ভিতরে থাকো। ইতারা উগ্গুয়ারে উগ্গুয়া হয় দে, এডিল্যা গ্যারান্টি দি কেনে হইল? হয় দে, মা হালিমার ভিতরত্তুন খবর ফাইয়ে দে মাইয়াফোয়া অলে, মা হালিমার বাড়ত এন জোয়ার আইস্যে দে, দুধর জোয়ার। দুনুয়া ফোয়া আঁর নবীয়ে হাইতো দে ডান ঢোদি, আব্দুল্লাহ বাম ঢোদি। নবীয়ে হনোদিন বাম ঢোদি আত ন বাড়ায়, আব্দুল্লাহর হক ধ্বংস অইবো দে। কোলত থাকতে ফইয্যন্ত নবীত্তে হতক্কান ইনসাফ আছিল দেহন নি? ডান ঢোদি দুধ হাইতো, বাম ঢোদি গুরা ফোয়ালা আত দি রাখে। ইবা বলে হনোদিন আত ন দে। এই দুনুয়া ফোয়াই দুধ হাওনর ফরেও বাড়ত্তুন দুধ ঝরি ঝরি, ঝরি ঝরি, ঝরি ঝরি ফরি যাদ্দে। মা হালিমা হদ্দে, ফোয়াইনে দুধর চুঁক দিয়নর ফরত্তুন আঁত্তে দুধর জোয়ার আই গিয়ে। নিশ্চয় আঁর উঁড়ত্তে, ছলত্তে, দুব্বাত্তে বেগ্গিন দুধ যাইছে দে, দুয়াইতে ঘন্টার ফর ঘন্টা দুয়াইলেও ওলান ফুতা নয়। উঁড়ত্তে বেগ্গিন দুধ, ছলত্তে বেগ্গিন দুধ, দুব্বাত্তে বেগ্গিন দুধ। শেষ প্রান্তে কি অইয়ে জানো নি? ইন বেগ্গিন দুয়াইবাল্লাই লেবার ফিট গইজ্জে। লেবার অলরে ফরিচালনা গরিবাল্লাই ফোরম্যান ফিট গইজ্জে। ফোরম্যান ফরিচালনা গরিবাল্লাই সুপারভাইজার ফিট গইজ্জে। মা হালিমা দুধ বিক্রি গইত্তে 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 2 বছর আঁর নবীরে দুধ হাবাইয়ে। এই 2 বছরত মা হালিমা আরবর মাইজ্জে ধনাঢ্য মাইয়াফোয়া অই গিয়ে। আল্লাহ দিয়ে না ন দে? হালিমা, ইবা হোলত লইলে টের ফাইবে, বরকত হতিন ফাইবে, ইবার লই বাজিলে টের ফাইবে, নিয়ামত হতিন ফাইবে, ইবার লই বাজিলে টের ফাইবে, দৌলত হতিন অইবো, বড় গরি হঅ সুবহান। দৌলত হতিন অইবো, ইবার লই বাজিলে টের ফাইবে। তইলে ওই আল্লাহ হইয়ে দে, বন্ধুরে, আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। অনে ফাল্লি দি। হালিমার বাড়ত দুধ ন আছিল, আঁই দুধর নাহার জারি গরি দি। আমেনা খাতুনত্তু দুধ ন আছিল দে, হালিমা নিল গই দুধ হাবাইবাল্লাই। হালিমা মেরাইয়া মাইয়াফোয়া, দুধ নাই। আঁই খোদায় দুধর নাহার জারি গরি দি। শুধু হালিমারে দি দি ন, হালিমার উঁড়রে ছলরে ফইয্যন্ত দি। ও বন্ধু, অনরে আঁই লালন ফালন গইজ্জি দি। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। অনে এতিম হিসাবে আঁই ফাইলাম। অনরে ফরওয়ারিশ গইজ্জি দি, লালন ফালন গইজ্জি দি আঁই খোদায়। বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই কিয়ামত ফইয্যন্ত সমস্ত এতিম অলর দায়িত্ব বলে খোদাত্তে। এতিম অলরে লালন ফালনর দায়িত্ব খোদাত্তে। হনো উগ্গা ফোয়ার বাপ মরি গেলে 8 আনা সাহারা আল্লাহ লই যায়গই। নাবালেগ অবস্থায় যদি মাও মরি যায়, 16 আনা সাহারা আল্লাহ লই যায়। এতিম ফোয়াল আজি বড় ধনী, এতিম ফোয়াল বড় আলেম, এতিম ফোয়াল বড় ব্যারিস্টার। কিয়া? আল্লাহ সাহারা লই গিয়ে গই, বড় গরি হঅ। এতিম অলর মাথাত আত বুলাই দিলে আল্লাহ রাজি অই যায়। এতিম অল। এই কেজু বহুত লম্বা। ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস পর্যন্ত গেলে মুয়াজ্জিনে ফজরর আজান দিবো। এতিম ওয়াজ এডে, ওয়াদ্দোহার ভিতরে এতিম ওয়াজ। ইন হনোদিন দুশমন অলে ন হয়। ইতারাল্লাই কোরআন শরীফ ফরিবার লাইগ্যে দে, বুঝিবার লাই ন। কোরআন শরীফ ফরিবার লাইগ্যে দে, বুঝিবার লাই ন। সুন্নি অলর লাই কোরআন ফরিবার লাইগ্যে, বুঝিবার লাইগ্যে।